모닥불 소리가 왜 그렇게 잠이 잘 올까요? 지친 하루 끝에 잠을 이루지 못하는 당신에게 모닥불 소리가 당신의 숙면을 도와줄 수 있다는 사실 알고 계셨나요? 모닥불 소리는 불규칙하지만 부드럽고 안정적인 리듬을 가지고 있어요. 이런 자연의 소리와 같은 핑크 노이즈는 뇌파를 안정시키고 스트레스를 줄이며 깊은 수면을 유도하는 데 도움을 줍니다. 이제 눈을 감고 모닥불 소리를 들어보세요. 5초 후 당신도 졸릴 겁니다. 이 영상이 당신의 밤에 도움이 되었으면 좋겠어요. 오늘도 편안히 주무세요.